밤사이 돌풍과 천둥 번개를 동반한 매우 강한 비가 예보돼 주의가 필요합니다. 비가 그친 뒤 기온이 뚝 떨어져 계절이 갑자기 겨울로 접어들 것으로 보입니다. 김민경 기자의 보도입니다. 쏟아지는 가을비에 우산을 쓴 시민들 사이로 나뭇잎이 쉴 새 없이 떨어집니다. 길 한쪽은 비에 젖은 낙엽으로 가득 덮였습니다. 전국 대부분 지역에서 가을비가 내린 가운데 기상청은 밤사이 강풍을 동반한 많은 비가 내리겠다고 밝혔습니다. 밤사이 돌풍과 천둥 번개를 동반한 시간당 20에서 40mm 매우 강한 비가 내리겠고 일부 지역은 100mm 이상의 매우 많은 비가 내리는 곳도 있겠습니다. 남쪽 따뜻하고 습한 공기와 북쪽 찬 공기가 만나 대기가 매우 불안정해져 비구름이 더욱 강하게 발달하기 때문입니다. 특히 낙엽이 배수로를 막아 침수될 가능성이 있는 만큼 사전에 쌓여있는 낙엽을 치우는 등 대비가 필요합니다. 비는 월요일 오후부터 잦아들기 시작해 화요일 새벽에는 모두 그치겠지만 비가 그친 뒤 날씨가 추워지겠습니다. 특히 화요일에는 전날보다 5에서 10도가량 기온이 낮아져 서울 아침 기온이 4도까지 떨어지겠습니다. 반짝 추위는 이틀 정도 이어진 뒤 누그러들겠지만 이후 일요일에 또 한 차례 겨울 추위가 찾아올 전망입니다. YTN 김민경입니다.